আমরা শায়েস্তাগঞ্জ পারাইয়া অনো দুইটা ব্র্যান্ড আছে, বান্দো আমরার গাড়ি ডাকাতি। সিলেট থাকি লাশ লইয়া এখন বিচারা যাইবো। এখন গাড়িরে ভাইঙ্গিয়া তারা সব মাল পাতা লইয়া গেছে গি, লাশ এর মাঝে গাড়ি। আঙ্কেল, কই যাইবেন আপনারা? আমরা এই মাধবপুর, এই থানারে। মাধবপুর। মাধবপুর, এই তো মাধবপুর থেকে। আপনারা টেকা পয়সা নিছে? টাকা পয়সা নিছে। মোবাইল কটা নিছে? মোবাইল নিছে চাইরটা। চাইরটা মোবাইল। চাইরটা mobile, Android phone চাইরটা। একটা বাটন ফোন আর তিনটা হইলো। আর আপনারা সিলেট থেকে আসছেন? ও আমার হইলো সিলেটি ভাই, বিচারা আইএক্স। বুঝছেন? গাড়ি আমরা জগন্নাথপুরে। বুঝছেন? তোমারে কোনো মারছে উঠছে নি? কতটা গাড়ি হইবো আটকাইছে? কতটা গাড়ি আটকাইছে হইবো? বড় গাড়ি তো আমারও আটকাইছে, বড় গাড়ি আমারও আছে দুইটা ফালাইন। এই দেখেন ভাইর গাড়িটা, এই দেখেন বইনাইন অকল, তারা লাশ লইয়া, এরা মাধবপুরও লাশ লইয়া আইছে সিলেট থেকে। মহিলা দুইটা বলো না। ওই রকম তো লাশ।